มื้อนี้ก็บ่ได้มีหยังอีกแล้ว มาชุมนุมกันอีกแล้ว ชุมนุมกันแล้วก็ชวนกันเฮ็ดบั้งข้าวหลามกินมื้อนี้ ไปเฮ็ดบั้งข้าวหลาม แล้วก็บักพร้าวก็ผ่าเอง เฮ็ดเองเลย บักพร้าวก็ บักพร้าวหาวอยู่ในกก กกแม่เฒ่าเอง พากันขูดบักพร้าว แล้วก็ผ่า แล้วก็ขูด ขูดเอานวลมัน แล้วมาคั่นเอาน้ำมัน แล้วก็หม่าข้าว แล้วก็มีเครื่องปรุงมันก็มีอันใส่ แล้วก็มีน้ำไอ้เผือก แล้วก็ถั่วดำ มีเผือกกับถั่วดำ ใส่ในบั้งข้าวหลาม มื้อนี้พากันเฮ็ดบั้งข้าวหลามกินกันเนาะ เจอกันบ่มีหยังดอกพวกนี้นะ แล้วก็เอาไอ้มะพร้าวที่เฮาขูดแล้ว แล้วก็มาลวกน้ำร้อน ลวกน้ำร้อนก่อน ให้กะทิ ให้มัน น้ำมันกะทิมันออกคัก พอลวกน้ำร้อนแล้ว แล้วก็มาคั่นแล้วบาดนี้ สิได้เวลาคั่นเอาน้ำมัน มาคั่นเอาน้ำมัน มาคั่นเอาน้ำมันกะทิมัน คันแม่นเฮาเอาน้ำเย็นใส่เลยก็ได้คือกัน แต่มันสิบ่ออกดีกว่าเท่าน้ำร้อน น้ำร้อนน่ะมันสิออกดีกว่า สองเอื้อยน้องเพิ่นก็ขะลน ขะลนแล้วก็คั่น และสองเอื้อยน้องเพิ่นก็ยำแล้ว นี่เพิ่นก็คั่น ได้เวลาเพิ่นคั่นนะฮะ สองเอื้อยน้องใส่ส้มมือก็บ่ได้ใส่ดอก เฮ็ดกินเองเนาะ อย่ามันล้างอยู่ดอกมือกะ คั่น คั่นเอาน้ำกะทิให้มันออกคักๆ นั่นแหละ จนว่ากะประมาณมันมันคักสุดนั่นแหละเนาะ มันออกเบิดนั่นแหละ คั่นไป คั่นไปแล้วก็น้ำมันก็เตรียม เอามาเตรียมปรุง มาใส่เกลือ มาใส่เกลือ ใส่น้ำตาล ใส่น้ำตาลนำได้พี่น้อง มันต้องใส่น้ำตาลนำ เพราะว่ามันอย่างเดียวบ่ สิก็สิบ่แซ่บ มันต้องใส่มีหวานนำ ใส่น้ำตาลไป มื้อนี้ก็ใส่น้ำตาลไปเลย 3 โลไปเลย มะพร้าวกันเจ็ดหน่วย มะพร้าวได้เจ็ดหน่วย มะพร้าวหาว น้ำตาล 3 โล ใส่เกลือยิบหนึ่ง เพิ่นก็ฮ่ายนะ แบ่งกัน แบ่งหน้าที่กันเด้ มันหลายเวียกเด้ ฮ่าย ผู้ฮ่ายก็ฮ่าย ฮ่ายเข้าบั้ง บั้งข้าวหลามเฮาฮ่ายนี่ก็ เตรียมมานี่ก็ 30 กว่าบั้ง แต่ข้าวเฮานี่ก็ชามหนึ่ง จักสิได้จักบั้ง กำลังฮ่ายเบิ่ง ฮ่ายกัน เพิ่นก็พากันซอยกันดอก ขั้นตอนเฮาก็บ่ได้ซอยเนาะ เฮาก็ได้แต่ซอยถ่าย ซอยถ่ายวิดีโอ ซอยถ่ายพระ ฮ่ายได้แล้วก็ ฮ่ายแล้ว แล้วก็มันอยู่ได้ประมาณอยู่ 30 ปลายบั้ง พอฮ่ายมาแล้วเนาะ ก็ได้ 30 กว่าบั้ง พอฮ่ายแล้ว แล้วเฮาก็เตรียมเครื่องเตรียมของแล้ว บาดนี้สิผูกพากันลงไปเผาอยู่ข้างหนองผู้ใด เอาธรรมชาติ เอาวิวงามๆ วิวหลักหมื่นหลักล้านมาฝาก พอเตรียมเครื่องเตรียมของแล้ว ซุมเพิ่นก็พากันฮ่าย ช่วงอันตอนฮ่ายนี่มันฮ่ายยาก บางเทื่อบั้งน้อยแล้วมันจะฮ่ายเข้ายาก บ่คือบั้งใหญ่เนาะ บั้งใหญ่แล้วมันฮ่ายง่าย บั้งน้อยแล้วมันฮ่ายยาก เพื่อสิฮ่ายเต็ม มันบ่อยากเข้า มันเข้ายากหั้นนะ แซ่บโลดบั้งข้าวหลามตัวนี้ เพราะว่ามันมะพร้าวมันก็ได้หลาย นี่พอน้ำเฮามา น้ำกะทิเนาะ น้ำกะทิเฮาได้มาแล้ว เฮาก็มาฮ่ายเข้าบั้งมัน เฮาฮ่ายก็ฮ่ายบ่เต็มดอก ฮ่ายเข้าบั้งมัน ฮ่ายเข้าบั้งข้าวหลามมันไว้ พอเฮาสิไปเผาเด้ เฮาฮ่ายเข้า ก็ประมาณให้มัน บ่ให้มันเต็ม เพราะว่าเฮาสิใส่ขี้มะพร้าวอุดไว้อีกเด้ ขี้มะพร้าวตัวเฮาคั่นนั่นแหละ เอาไปอุดไว้ เพื่อขี้เถ้าขี้หยังตกใส่เนาะ กันไว้ กันหน้ามันไว้ บ่ให้มันตก บ่ให้ขี้เถ้าขี้หยังตกใส่ บั้งข้าวหลามเฮาก็มีบั้งน้อยบั้งใหญ่ อันนี้มันเป็นไม้ไผ่บ้านเด้อ พวกเฮามาเฮ็ด คันแม่นว่าได้ไม้เปาะไม้หยังก็ดี กะมันบั้งเปาะ ไม้เปาะแถวบ้านเฮา แถวเขตเฮา มันหายาก มันบ่ค่อยมีเนาะ ไม้เปาะ ไม้ใหญ่หั้นนะ มันมีแต่ตัวน้อยส่วนหลาย อันนี้เฮาก็เลยเอาไม้ไผ่บ้านมาซะ เอาไม้ไผ่บ้านมาใส่เอา มันหาง่ายกว่า เพิ่นก็ฮ่าย ฮ่ายใส่ทั่วหมด ครบหมด ครบหมดคู่บั้งหั้นแหละ ฮ่ายน้ำหวาน น้ำมันเอาใส่หมดคู่บั้ง เวลานี้ อันตอนฮ่ายนี่มันจะใช้เวลาแหน่น้อยหนึ่ง ตัวนี้เฮาก็ได้ตัดคลิปออกนำไปนำ เพราะว่ามันใช้เวลายาวนาน นี่ดิ ได้ขี้ออกมาแล้ว เฮาก็มาเอาขี้มาอัดหัวมันไว้ อัดเทิงๆ มันไว้ อัดเทิงมันไว้นี่กัน เพราะว่าย่านกันขี้ฝุ่น ขี้ดิน ขี้เถ้าตกใส่ได้ ความหมายว่ากะกินก็ได้ คือหมายความว่ากินก็ได้คือกัน ก็ผู้ใดมักกะ ข้าข่อยก็มักคือกัน มักกินคือกัน เขาเอิ้นอันขี้มะพร้าวหนามันเนาะ ก็แซ่บคือกัน มันก็แซ่บไปคนละแบบ น้ำตาลกันกับน้ำกะทิกันหลาย เหลือได้ตัวเนี้ย เป็นเฮ็ดหลายเกินโพด ได้เวลาเฮามาเผาแล้วบาดนี้ เอาลงมาดังไฟถ่าซุเพิ่นเนาะ แล้วมาเผา ได้เวลามาเผาแล้วบาดนี้ เผาเฮาก็ต้องใส่เหล็กกาดก่อนเนาะ เหล็กกาดแล้วก็ใส่ขาค้ำ ขาค้ำคนละส่วน แล้วก็เหล็กกาด แล้วก็เอาบังคลามไปเรียง เฮาเรียงข้างหนึ่งเนาะ เพราะว่าเฮาเอาถ่าน ค่อย เฮาสิเอา ค่อยเอาถ่านมาใส่ให้มันค่อยๆเผา มื้อนี้เฮาใช้เวลานาน เพราะว่าเฮาเอาหาปูหาปลามากินนำกันเลย มื้อนี้กินข้าวแลงอยู่พี้เลย แล้วเฮาก็ค่อยเผาไป เฮาบ่ได้ฟ้าวเนาะ เฮาค่อยเผาไปให้มันงามๆ ให้มัน บ่ให้มันไหม้แหละ บ่ให้ไฟแฮง ค่อยเผา เอาถ่านมาเผา ข้างนี้เฮาก็เรียงได้ซาวไปบ้าง เฮาเรียงไปแล้ว เฮาก็สุมไฟ เอาถ่านเข้าบาดนี้ ข้อยก็ได้มาซอยอยู่หน่อยหนึ่ง จั่งใด๋เขาว่าสิบ่ซอย ซอยก็เฮ็ดบ่ถืกซ้ำดอก ซอยก็ ซอยไปทวิตว่าสิเอาใส่คือเขา บ่ว่าอยากเอาไปรัดใส่ทางใน มันบ่ถืกวิธีเขาเนาะ เขาบอก บ่ มันต้องเรียงข้างเดียว เขาว่า เรียงข้างเดียวแล้วเขาก็เอาถ่านใส่ เขาว่าได้ อยากซอยยังซอยบ่ถืกเลย ทีนี้เฮาก็รอ บัดนี้เฮาก็ใส่ถ่านใส่ เฮาก็รอ แต่เดี๋ยวๆ เฮาถ่าน เฮาก็เขี่ยใส่บัดนี้ แต่ค่อยเขี่ยถ่านใส่ทางข้างมัน หล้าเพิ่นก็เขี่ยถ่านใส่บัดนี้แหละ แล้วก็ค่อยๆพลิกหมุนมันไปเทื่อละน้อย เทื่อละน้อย อันนั้นหมุน นี่เด้ ได้ตกมายามแลงและค่ำแล้วได้นี่ เฮาก็เฮ็ดอีกข้างหนึ่งมาใส่อีก เพราะว่ามันบ่หมดเด้เนาะ นี่ตอนนี้บังคลามเฮากำลังสิสุก พุ้นน่ะ น่ากินบ่พี่น้อง โอ้ เป็นตาแซ่บอีหลีเด้นี่ พุ้นน่ะ พวกเฮาเฮ็ดไฟอ่อนๆ แล้วมันสิบ่ไหม้ มันสิบ่ดำ บางเทื่อบางคนเฮ็ดเขาไม่ได้เป็นดำเนาะ เขาเร่งไฟมันแฮงเกินแล้วมันอยากไหม้ อันนี้เฮาค่อยเร่งเอาไฟ ค่อยเอาถ่านใส่ บรรยากาศ โอ้ย สุดยอดเลย พอดีงามอากาศเมื่อคืน เพราะว่ามันบ่หนาวแฮง บ่ลมบ่แฮง พอดีอากาศพอดี พอดีนั่งหลิ้น เดือนกะบ่แจ้งแฮง พอดีงามน่ะ ตอนนี้เฮาก็เฮ็ดของอยู่ของกินไปนำ เฮาลงปลาในหนองนี่ เฮาลงเอาปลาในหนอง เฮาลุกขึ้นมาเฮ็ดก้อยปูก้อยปลากินซุมกัน แล้วก็เฮ็ดบังคลามกินกันเลย เฮาก็ถ่า เฮาก็บ่ได้ฟ้าวเนาะ คอยพอดี ซุมแซวแมวโพงคือเก่า ซุมนี้เจอกันก็บ่มีหยังดอก ก็มีแต่หาแนวอยู่แนวกินนี่แหละ ในบรรยากาศถ่ายเบิ่งให้เด้อ เดือนแจ้งงามคัก บรรยากาศ โอ้ เดือน โอ้ ท้องฟ้าแจ่มใส งาม ลมก็บ่แฮง พอดีคัก มื้อเฮาเฮ็ดบังคลามนี่ ลมมันสิบ่แฮง อากาศบ่เย็นบ่หนาวปานใด แต่อีกสองสามมื้อหลัง คืนหลังมาเนี่ย โอ้ มันหนาวแฮง เฮาก็นัดกันว่าเฮ็ดบังคลาม ว่าเฮ็ดมันหนาวเนาะ ตอนมื้อเฮาเฮ็ดก็โอเค พอดีอากาศพอดีดี แบบอากาศบ่ได้หนาวแฮง บ่ได้ร้อนแฮง แล้วก็รอเฮ็ดของอยู่ของกินกันไปหั้นแหละเนาะ รอบังคลามหั้นแหละ นั่งหลิ้น นั่งกิน ซุมแซวกันหน่อยหนึ่ง เพื่อถ่าบังคลามให้มันสุก เฮ็ดก้อยปูก้อยปลากิน แต่งเวียกกันได้ ผู้นั้นเฮ็ดนี่ ผู้นี้เฮ็ดนี่ ก็บ่แม่นแต่งดอก ก็เต็มใจเฮ็ดไผเฮ็ดมันนั่นแหละนะ ซอยกันนะ ความหมายว่าซอยกันเฮ็ด พากันซอยกันเฮ็ด ผู้พลิกบังคลาม ผู้เฮ็ดก้อยปลา ผู้ปิ้งปลา ผู้เอาลูกเอาหลาน มาเบิ่งคลามเฮาอีกเนาะ บัดนี้เนาะ บังคลามเฮาก็ได้สุกได้ที่แล้วได้นี่ได้ บังคลามเฮาได้แล้วได้นี่ เพราะว่ามันเฮาเฮ็ดไฟค่อยเนาะ ถือว่ามันสุกแล้วนี่ มันได้แล้ว โอ้ น้ำย้อย โอ้ น้ำมัน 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 เป็นตาแซ่บเลยเนี่ย เบิ่งบรรยากาศ ไปลองเฮ็ดกินเบิ่งเด้อ ยามหนาวแบบนี้มันถืกได้ เฮ็ดบังคลามกินมันคักได้ เฮ็ดบังคลามกินซุมแซวกัน ได้เรื่องเลย เฮ็ดซุมแซวกัน ได้เวลาเลย พากันกินข้าวกินน้ำ ให้เบิ่งเดือนอีกแล้ว ท้องฟ้า โอ้ บรรยากาศเป้า สุดยอดเลย นี่มันได้ที่แล้ว บังคลามเบิ่ง นี่มาปอกเบิ่งก่อน เอาลองมาปอกเบิ่งบั้งหนึ่ง นี่แดงๆ เพิ่นปอกเบิ่ง ปอกซีมเบิ่งก่อนเพิ่นว่า ลองซีมเบิ่งดูว่าสุกแล้วบ่ มันสิแซ่บบ่ แซ่บกับสมมันเห็ดบ่ สมเห็ดเมื่อยบ่ ลองมาเบิ่ง ปอกมา อันนี้ก็ดึงเบิ่งจอกเบิ่งเจี้ยมันดู ตอนมันฮ้อนนี่เวลาเฮาปอกเนาะ ตอนมันฮ้อนนี่เจี้ยมันบ่ค่อยออก มันอยากออก มันอยากติดไปนำไม้ คันแม่นเวลานี่บอก ก็ได้อยู่ คันแม่นเวลามันเย็นมาแล้ว เวลาเฮาปอกแล้วเจี้ยมันออกมา มันเลย โอ้ย กินสบายหั้นนะ ความหมายว่า กินสบาย เจียมันออกมานำเลย เข้าใจแล้วเนาะ เวลาเฮาปอกหมากขะหลามแล้วเจียมันติดนะเด้ มันบ่หมากขะหลามเนาะ เห็นบ่ เจียมันสิติดออกมา เฮาก็จับง่าย มันบ่ติดมือเฮา กินก็แซ่บ ได้กินเจียมันหยำกล้วย กล้วย กล้วย ได้แล้ว สุกได้ที่แล้ว เพิ่นว่า กำลังสุกได้ที่แล้ว ผมสิลองชิมเบิ่งนะนี่ นี่ โอ้ ดู หมากถั่วดำ มีเผือก มีถั่วดำเนาะ มันก็มัน มันหมากเผือก มันอันถั่วดำนี่ก็พอแล้วเลยนะ มะพร้าว มะพร้าวสดเฮาอีกเด้ มะพร้าว มะพร้าวในต้นเลย บ่แม่นน้ำกะทิ นี่เฮาเอามะพร้าวมาคั่นโดยเฉพาะเลย ดูดิ อู้ เป็นตากินเลยดิ ว่าเขาก็รอแล้ว เรื่องมันก็จับแล้วแล้ว ปอกมา เพิ่นว่า ซิม ซิมดู เพิ่นว่าได้ โอ้ เพิ่นปอกให้พร้อมเรียบร้อย มา มาซิมเบิ่งดู เฮาว่า อันนี้ โอ้ เป็นตาแซ่บพี่น้อง พี่น้อง เพิ่นว่าคักอีหลี ลองเบิ่งดู นะ ซิมเหมือนกันพี่น้อง เป็นจั่งใดเบิ่ง ปึ๊บ ขะหลาม ลงท้อง โอ้ คำบักใหญ่นี่ ติดคอบ่เนาะ แซ่บ แซ่บ เพิ่นว่าได้ แบบได้มีคนปอก มีคนอันไหนกิน เพิ่นว่า สมเพิ่นอยากอยู่ได้ เพิ่นสิแค้นหมากขะหลามแล้ว โอเคเนาะ คลิปนี้ก็ฝากไว้เท่านี้เด้อ มีแต่ฝากกดไลค์ กดแชร์ กดติดตามเฮาแหน่เด้อ โอเคเนาะ คลิปหน้าว่ากันใหม่ โอเค ขอบใจ หมากขะหลามงามๆ พาตอน บรรยากาศหลักร้อย หลักล้าน หลักพัน โอเคเนาะ โอเค บ๊ายบาย